해야지? 잘 모르겠네. 뭐라고 해야 되지? 잘 보이나? 아미 어딘 진짜 귀여워. 정보 있으면은 보낼래. 아 싫어요 지금 볼래. 아 싫어요 지금 볼래. 아 싫어요 지금 볼래. 이렇게 정해도 되는 건가요? 네. 이미 이렇게 정해져 있는 그렇죠. 이렇게 확정 짓죠? 그래 합시다. 정리 보세요. 자, 야, 눈. 해주죠. 장난 아니지. 하나, 둘, 셋. 콧바람에서 냄새가 나. 야, 그런 거 먼저 말하는 사람이 이기는 거야. 대자마자 냄새 난다 이러면. 사실 저는 오늘 여기 오늘 오딩을 보러 왔어요. 어딘가. 아니요, 이 기타 소개부터 해야 돼. 어딘가. 아니요, 이 기타 소개부터. 어딘가. 아니요 이 기타 소개부터 해야 돼. 어차피 있으니까 15초에 한번 해봐요. 우리도 다 15초 했으니까. 시도 28구야. 시도 28구야. 시도 28구야. 뭐라고 해야 되지? 아, 내 방법과 더 보여주고 싶어. 근데 지옥이가 죽으면서 뭘 지방을 더 못해주는데 그럼 방을 더 찍어야지 네 얼굴 말고 임마. 진영? 진영? 진영 박자? 무슨 소리야? 진영 박자? 여태 박자 너가 더 많이 들렸어.